哎呀！Dan，你無來開个，我別夜擺去接下來，啱啊，係咪？該前兩個屙尿啊，害死你啊！該去个，根本該叫屙尿你啊！你這啥嘛哈？Dia bicara. 轉到了去了。水果吐薑，習慣感覺。啊，分啊。有个樣啊，攏做到分。分杯嘛，該生水無？分杯你咧，三千嘛，該生水無？咩啊？咩？該佢無本事，該佢無本事，你別，你無可能啊。啊？你做高中做你做。你講啊？哦。我啊，肚欄个，往擺擺，擺一擺，頭擺時就崩拍了，就。頭來都會變神神鬼鬼啊。Selamat siang. 兩個日頭哩哈。早晨就見啦，兩個日頭啊，kawan。兩個日頭花。Ini kan awal we pan lok maksud. Facebook多咧，係多苦苦該該个咯，或者咁樣。Facebook多咧，係多苦苦該該个。啊？香港个啊？哎，你看啊，佢gila-gila，啥有啲个tanda koma titik啊。該你看啊，佢啲啊，啥？啊，死鬼仔个。Koma titik寫死，tanda koma titik寫死。無，無買。个tanda koma titik恁樣。講𠊎啊？Santai aja lah. Nampak lah, punya santai ah. Nampak lah, punya santai ah. Santai啊，兩日了啦，這日个差不多啦，兩日啦。Kating eh. Kalimantan Timur, Kalimantan Tengah ni dah. Jawa Timur. Pangkat ni cok tok tak songceu yo. Habis cok. Yo sing dong, habis chong yo mo kai. Jangan, jangan, jangan. Dia nak buat cik dia, yang beceu ka, acau lai mau mo kai ko ah. Dia mo kai ko ah. 開條路你唱，你唱來走，面面个你。Pangkat路啊，Pangkat路長好人呢。Asal你sungai位上來，你想長好人了啦。𠊎分你，你想來走，你啦，你唱無走啦。你langsung去甲人了，laporkan diri sendiri啦。無事情。哎，你上Pangkat路上長好人樣呢？你想愛走，你mending kan坐下下來，有用啊？大一個一人了，買上細樣哦。啊，走去警察樓了。啊，走去警察樓了，laporkan diri sendiri了。啊，長好人樣了，麼个上細樣無？哎，你走你這下了。啊，被打死你。哦，係。 Lembala，湖邊有捉雞無？山上有捉雞啊，尾𠊎都捉雞啊，捉雞啦。𠊎个意思，知𠊎个意思捉雞吧，捉雞啊。你聽真真啊，雞背啊，捉雞吧，捉雞啊，kawan。啊，可能尾有雞，雞都會來啊，跟住。啊？啊，尾有捉啊，捉都會來啊，無火捉啊，嘛咧，毋落咧，捉雞啊，尾有雞都捉雞去啊。變到訓練咯啊，kawan。啊？訓練咯咧，捉雞个啊。啊，你分明啊？訓練了啦，就捉雞哇。啊，捉雞个，捉雞个，你聽佢這个尾啊，捉雞啊。可能尾台灣有香港，無有雞雞都會來，真真了。該個你無雞，你後悔啊。你知厲害人恁樣講啊，厲害人是恁樣講哦。哎，用哦，自家是還嘛嘴甜甜啊，該佢無用哦，你哎，冷生背冰个啦。啊，所以有雞雞都會來啊。啊，捉雞个，捉雞，聽真真話，你去外邊生个Tampalak是恁有吧來講。啊，啦，捉雞个，捉雞啊。捉雞咧，可能比較捉無啦，啊，雞都會來啊，意思捉雞啊。个捉雞咧，tangkap kodok啊，啊。啊？無事吧，都講苦苦雞雞人做。你看你有雞雞都會來，該你無雞是分哦，朋友啊。你人是恁樣責任人哇，大家頭那毛布布啊，對个心涼半人啊。毋知人心涼半人生到啦，朋友啊，𠊎講咧，會死佢了，talang-talang个，𠊎講，𠊎毋會用後背陪你呢，𠊎毋會，𠊎講，𠊎都talang-talang个呢。所以咧，你都朋友毋知啊。𠊎人都毋會表面渣渣好了，𠊎毋會。面前講到恁甜，該後背講壞人了，𠊎毋會。那，啊，你弄人，啊，該弄人，𠊎毋會，朋友講。𠊎毋會像該部分人呢，你弄人該弄人，一部分人呢，你弄該弄呢，講佢好，你該該啦，啊。變多人做好做白爛餐，用佢好人呢做好做白爛餐啊，恁樣啊。無个上天生生分𠊎用呢，毋知分𠊎，坐完來有福用呢咧，無計啊，朋友啊。个錢呢，生生分𠊎用坐咯，有福用呢啊。好啦，你Tampalak个會慢啊。Jadi有福用呢，坐來呢，來你無計啊。你都會以為𠊎生意未先40歲了。哎喲，以為𠊎人呢，都先去40歲。你講壞𠊎啦，啊，你先去40歲先啦，40歲換到轉來看𠊎好啊。啊，你先40歲咧，佢哋40歲咧，換到轉來看𠊎。就該班老海平呢，班樣人呢。看到，像該你部分人呢，你講佢用你啦，還用你，啊，又買生仔了啦，佢用你，嘴會甜个，無騙你，該嘴會甜个，係佢無用个，你樣係。你个朋友家去看真真來个朋友。啊，𠊎講pukul rata都天婦羅樣一樣一樣个。所以，時崩擺𠊎聽了真呢，就當在講，後背講壞人个呢，講這隻，講該隻，講該隻呢，全都當在講个呢。還有个，無𠊎毋淡薄啦，毋一隻隻，那店个名係講啊，店个名一隻隻，那樣手指店門來講佢了啦。全部rata rata一樣啊。全部用rata rata一樣啊。你記得記得，淡薄啦，係毋係講養孫个啊？𠊎認識毋係講養孫个啊？啊，毋係講𠊎豬狗養孫个啊？變到你兜做事情呢，selalu咧，PHP人memberikan harapan palsu啊，樣呢。PHP咧，memberikan harapan palsu啊，詐騙就是嘛。所以你兜曉，你係記得無？你兜曉人呢，故所以毋好分人gunakan啊啦，那gunakan，借嘴欠人了無？借人嘴來欠人呢，借人嘴。打風擺到緊啊，𠊎淡薄啦，會講這句話，你兜講愛啊，用淡薄分下啥啥手腳多，手腳多了啦。你兜本事手腳，𠊎無本事个話，𠊎毋係講空个。一兩條打摩托啊，你bagi𠊎啊？咁苗下龍生𠊎了啊。啊，淡薄分下啥買多買多買多樣。一兩條打摩托啊，苗下龍啊。啊，苗下龍呢，biasa佢講，分阿三買多，分阿二幫買多了，分馬三買多，馬三分𠊎鐳了。苗下龍係𠊎淡薄啦，樣做，你無騙你。樣，你幾條人來買淡薄啦，來殺人樣係，你應該淡薄啦，好啦。啊，苗下龍呢？啊，你像你班人來騙你班人，認真呢。啊，bagi𠊎淡薄啦咧，毋得𠊎好啦。來，時間本來呀。啊，搞下來。前面本啊，後面咪本白色。一千啊，係，搞我搞隻鬼啊，這些。這買自家个啊，買減轉來。啊，買手个。Pangli呢，Adilnya malas kerja, tunggu ACH ke Taiwan. Tunggu太雞掰啊，Pangli呢。啊？啊？啊，tunggu香港啊，這台灣啊，這太雞掰啊！你這老師樣想啊？你這个老師這樣人啊，你講你這香港台灣个啦。啊，來救啊！你這老師打爛人。像你个老師咧，像你一班老師咧，全部都，佢兜香港啊，這台灣啊，這雞掰下食到。像你皮公頭咧，全部都皮个雞掰啊，佢个香港台灣啊，這雞掰啊皮。啊。啊。種妹妹个。像你兜老師咧，全部啊，該香港阿姐、臺灣阿姐幾擺食無？所以𠊎感覺講話就了了。終於到啦。其實𠊎Tampalak人啦，其實了。無咯，自家店啊，到自家咬。自家下腳筋呢，自家下腳筋呢，做滴滴你都人兩百人咯，係吧？每隻𠊎都知了。每隻𠊎都知，你都行同兩百人了呢。Apalagi𠊎曉旁邊睇，應該無講無曉旁邊，應該無老師人呢。你明白？𠊎做滴，𠊎Tampalak做滴滴，你都會該尾睇兩百人。啊？啊，你送啊，貨，該送啊，貨，該送啊，貨，你送啊，貨都。變𠊎，kawan𠊎Tampalak人呀。因為𠊎Tampalak人，無功夫出去Facebook路上炒个kawan。𠊎看佢兜行个路就行到尾端呀。行到尾端啊，你聽真真啊。呀，行到尾端，𠊎做滴滴了，從佢兜位，無甲Tampalak了，無兜曉講出呢句話了。啊，搭車該有相對講个。你明白啊？無甲Tampalak了啊，無甲Tampalak恁近啊。兜曉講出呢句話了，搭車該有相對講个。莫講無个啊。啊啦，你明白啊？Tadi𠊎Tampalak。該行啊，做人都緊啊。你都像你都會狗頭狗腳啊，鬼形鬼相个人啊啦。吂落來啊！狗頭狗腳咧，鬼形鬼相个人啊，吂落來啊！到你都本事，你講該講後背講𠊎啦，搭搭都相對講𠊎。啊！故所以𠊎Tampalak差人呢，𠊎無差一滴半滴咧，𠊎愛差就差出去。故所以𠊎差人呢，𠊎無差一隻半隻。𠊎愛差就差出去，係實情佢就恁好，你問啊。實情了，婆又恁正又恁好，你問。𠊎差人都係啊。你看𠊎開𠊎个pribadi，𠊎單儕派，𠊎biasa selalu炸炸硬硬。你知。啊，你也無講你，你也無講你啦，Tampalak也無講你，你也無講你，搭搭手，A B C D E F个咧。各隻各隻名搭搭手相對講。對𠊎來查來講呢，嘿，講你都往擺一兩之前呢，無可能啊，無講怪𠊎啊。啊，這下無之前自家相對就學咧，佢都paling lucu。𠊎Tampalak係無細無知啊。啊，𠊎教人地方教過人啊，你分明啊？教人地方啊，Tampalak係跳過，教過人masa？𠊎Tampalak毋通食，通歪。啊？啊，無𠊎喏。啊，你恁細生細啊，等於講，每天你，啊，等於都會講，等於都稍微boss，啊，等於都相對攏會啊，哩哩个个。等於都相對攏會攏个。啊，你記得啦。朋友家，南京人个好來片啊，無白龍，有煙多。還有用煙多就愛來錢人呢，叫頭叫腳啦。糖果咯，記得咯，錢來吞啊。到這位止哦，拜拜。糖果啦，錢來吞啊。